దిస్ ఈజ్ పెన్సిల్వేనియా. ఇక్కడ ఈ సీజన్లో ఒక 3 months ఫుల్ లైట్స్ పెట్టుకుంటారు ఎవ్రీ ఇండిపెండెంట్ హౌస్కి. మంచి బ్యూటిఫుల్గా ఉంటుంది. అందరూ వచ్చి మంచిగా ఎంజాయ్ చేసి, చాలా రెస్టారెంట్స్, స్టోర్స్ ఉంటాయి, షాపింగ్ చేసుకుంటారు, మంచిగా తింటారు. ఇట్లా ఐస్తో ఇట్లాంటివి చేస్తారు మంచిగా. అందరూ చేసి ప్రజెంట్ చేసి వాళ్ళ నేమ్స్ కూడా పెట్టుకుంటారు. ఇక్కడ బ్యూటిఫుల్గా ఉంటుంది. ఇట్లా చూడండి, బ్యూటిఫుల్. ఇట్లా